자, 여러분 모두 안녕하세요. 반갑습니다. 스피너입니다. 네, 오늘 할 게임, 네, 어제와 마찬가지로 카라플 컨텐츠 진행을 해볼 건데요. 음악이 좀 더 되긴 좋아졌어. 늘 하던 대로. 사람이 뭐야, 1대1로 붙겠다는 거야? 뭐 다 펭수야? 뭐야 이게는? 도검용의 길? 아, 여기 처음인데? 오케이. 아니, 여기서 오른쪽이야? 이쪽이야? 나 여기 처음이라서 구조를 잘 몰라. 나는 어디서 뭐 오른쪽으로 틀고 그런 걸 지금 모르기 때문에. 아, 이거 제일 짜증나 이거. 저 바로 앞에 있구나. 따라잡을 순 있겠어, 이대로만 간다면. 봐봐, 따라잡았지? 관심과 사랑해주세요. 아, 관종이야? 몇 등인가 한번 보자. 3등이야. 봐봐, 그 맨 뒤로 쳐져 있었는데 3등까지 따라잡았어. 이게 바로 클라스라는 거야. 그렇게 해서 다들 오늘 이 카르팔 컨텐츠 처음 하는 트랙에서 한번 진행을 해봤는데, 어떻게 오늘 괜찮게 보셨으면 좋아요, 구독 한 번씩 눌러주시고, 그러면 저는 또 내일 다른 영상으로 찾아뵙도록 하죠. 네, 그러면 모두 내일 뵙도록 하죠.